백바리 설코설타 백바리 설코설타 백바리 설코설타 백바리 설코설타 백바리 설코설타 백바리 설코설타 시작! 백발이 설크설타 백발이 설크설레 그렇죠 하나 둘 셋 백발이 설크설레 나도 어제 청춘 딜러 건지 하나 둘 나도 어제 청춘 딜러 건지 오늘 백발 한심어다 이것도 두 번째 박사님 오늘 백발 한심어다 우산어 지난해는 세 번째 박사님 하나 둘 셋 우산어 지난해는 책의 헝궁은 눈물이 더구나 두 번째 박사님 세겨 헝궁은 눈물이 더구나 푸군수어 추풍고건 이것도 두 번째 박사님 푸군수어 추풍고건 난무제어서롬이라 이제 피로소 하베와 난무제어서롬이라 이렇게 해서 여기까지 배우겠어요 백발이 설코설탕 백발이 시작 백발이 설코설탕 백발이 설코설탕 백발이 설코설레 고야의 두 번째 박사님 네 왜 두 번째 박사님 두 번째 박사 tipo 백발이 설AAA 하나, 둘, 셋, 우산어, 지난 해는 하나, 둘, 셋, 우산어, 지난 해는 채경궁의 눈물이 들어오구나 이번에도 첫 파음 채경궁의 눈물이 들어오구나 푸군수군, 춥풍곡은 세 번째 파음 하나, 둘, 푸군수군, 춥풍곡은 한, 한, 무지그, 서롬이라 하, 한, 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 무지그, 서롬이라 이렇게 다시 백바리 설코설타 백바리 시작 백바리 설코설타 백바리 설코설레 네번째 발 하나 둘 셋 백바리 설코설레 나도 어제 청춘일러 걷니 세번째 발 하나 둘 나도 어제 청춘일러 걷니 오늘 백바리 한심오다 세번째 발 하나 둘 오늘 백바리 한심오다 네번째 발 하나 둘 셋 우산어 지난해는 네번째 발 하나 둘 셋 우산어 지난해는 책의 헝궁의 눈물이 또 오구나 세 번째 발 제겸공의 눈물이 또 오구나 부근수구어 추풍구건 또 세번째 발 부근수구어 추풍구건 하한무제극설음이라 합해서 이제 하한무제극설음이라 이렇게 하시는거에요 그러면 여기까지 이어서 한번 불러보겠어요 백바리 시작 백바리 설코설타 백바리 설코설레 나도 어제 청춘일러 걷니 그날 백바리 한심오다 부근수구어 추풍구어 추풍구건 그 다음에 이제 이어서 또 이제 다음주에 이렇게 하고 자 그러면 이제 본격 이제 우리가 본격 이제 거시기를 들어가야 쓰지 않겄어요 단과를 내친짐에 백바리 먼저 하십시다 배부르신께로 예예 그러고 그래야 또 이제 우리 저기 뭐야 뒤따라 이제 안 배웠던 회원님들한테도 도움이 더야 자꾸 들어야 안그러겠어 이 금깨로 요너무 먼저 하십시다 이 자 백바리 시작 백바리 설코설타 백바리 설코설레 나도 어제 청춘길로 온지 오날 백발 한심호다 우산호 지난해는 세경공의 눈물이 또구나 운수어 주풍고건 만무제의 서름미라 장아도다 백위숙제 수양산 깊은 곳에 세미하다 아사를 허건들 주로 같은 우리 인생 토론 일을 어디에 알겠느냐 야야 친구들아 성지강산 구경가자 금강산 산파물 물자 산은 충 충 높아있고 경수 부풍 야자파 물은 출렁 깊은 곳에 해 그 산을 들어가니 조그만한 암자나 잇는 데 있도록 중들이 모아들어 체마질 노노라고 어떤 중은 법관 쓰고 어떤 중은 법관 쓰고 또 어떤 중 달에 목으던 큰 목체를 변신이 이양 손에다가 지우고 부풀 두루루룩둥둥 목탕따그락 딱딱 흙비놓 차 nut 칠쩍은 박자 위에 늙은 développement 하나 가사 장복을 어슬러지게 메고 꾸멍꾸멍 이불을 흐르허이 연사무중이라 오는 해로 흑으나 보드롱 거리 놀아보세 우리가 저번에 동그랑땅, 똥딱궁, 똥딱궁 요런걸 배웠거든 그랬더니 죽비를 차르르르륵 하는데 죽비를 똥똥 이상한 소리가 날라그래 딱 해야되면 똥이상해 나오라고 속에서 그 소리가 생각이 나는거야 똥구랑땅 똥딱궁 똥딱궁 그게 우리가 그거를 흥부가에서 놀부박에서 배우거든 도세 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 지가 놓고 곳에 돈이나 쪼개 쪼개 달랑개 안주고 어생하주시오 그렇게 하는 노래가 있어요 참 재밌거든 거기다 동그랑땅, 똥딱궁, 똥딱궁 이게 나오니까 거기에 딱 생각이 나가 재밌어가 도세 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 다음 영상에서 만나요.